เอากาเลิกตีปีดำใบประเนี่ยชีวิตเนี่ยนั่งไปพบโลกระบายยืนเนี่ยนิพนธ์สิบเพอร์ริชเดดพูดเดดได้ลวดได้บำพอดเลยชาออนตระจีดคริสตานบอกปมสายศาสตราอุตตึกถาสิบเพอร์มุกบาลีอุตตึจูนจุมปัวบันเด็ดด็อกเตอร์ริชาร์ดบัคมินสเตอร์ฟูลเลอร์ชนะมิปอนปรำใบโรยแปดสปรัมดอลชนะมิปอนปรำบุญโรยแปดสบายเมตเตกาพนายตีมุยอัตเตตกาใส่กระไดประดามจุมปุกตีมุยให้ระวัยเนี่ยเมียนเป็นฟื้นกาดำใบประจุมปุกตีปีเนี่ยได้อายเมลเคยอนาคตจุมปุกตีใบตาขยมอายฟื้นไว้บานจุมปุกตีบุญเอาไว้จิกาลุยบันหลอมจุมปุกตีปรำกาดูระลมบันตอบจุมปุกตีประมุยตามุยปอนกาดเมียนจุมนุ่นปอนมานจุมปุกตีปรำปีวิธีเมลระวัยได้เมลมันเคยพนายตีปีปัจจบันกาแนนอมจุมปุกตีปรำใบมุนนึงบันตอบพนายตีใบอนาคตใส่กระไดประดามจุมปุกตีปรำบุญตัวนึงเตอร์สลาเรียนจุมปุกตีดอบเฮปตัวคะแนนในกองบังการกำหอจุมปุกตีดอบมวยตัวนึงบ้านเป็นตุลอจุมปุกตีดอบปีตัวนึงเมียนกาเงี่ยลอจุมปุกตีดอบใบตัวนึงเจนปีบอมนอลจุมปุกตีดอบบุญตัวนึงรัวนาดอยบอมนองรบบอเนะจุมปุกตีดอบปรำตัวนึงกลมลุยบันหลอมจุมปุกตีดอบประมวยตัวนึงเนะเมียนลบลุนจุมปุกตีดอปรำปีปตัวหนึ่งวินิยกตุนเมียนห้านิภัยจุมปุกตีดอปรำใบปตัวหนึ่งสันซ้อมลอยจุมปุกตีดอปรำบุญปตัวหนึ่งอาซอนคืออักระกุมนิดจ้องกรอยบ๊อบเปียกถาจ้องกรอยองปีเนนิปุนเอากาเลิกตีปีระบกรมพลริชเดดคัมพานีพนายตีมวยอัตเตตกาโอลสกูลกูตูสกูลเกตเอชอปฮาร์ดเวิร์กเซมันนีบายเฮาส์เกตเอาท์ออฟดิฟแอนด์อินเวสต์ฟอร์เดอะลองทีมin the stock market ផ្នែកទី1អតីតកាលសាច់ក្តីផ្ដើមថ្ងៃមួយខ្ញុំស្ថិតនៅក្នុងហាង Starbucks ដោយបានជួបមិត្តចាស់ម្នាក់ដែលខ្ញុំខានជួបគ្នាជាច្រើនឆ្នាំទោះបីខ្ញុំរីករាយពេលបានជួបគាត់តែខ្ញុំភ្ញាក់ផ្អើលពេលឃើញគាត់ធ្វើការនៅក្រៅបញ្ជូរខ្ញុំសួរគាត់ថាធ្វើការនៅទីនេះយូរប៉ុណ្ណាហើយគាត់ទទួលយកការកម្មងរបស់ខ្ញុំនិងឆ្លើយថាប្រហែល5ខែហើយខ្ញុំសួរថាមានរឿងអីកើតឡើងគាត់ឆ្លើយថាបន្ទាប់ពីទីផ្សារបានដួលរលំក្នុងឆ្នាំ2007ខ្ញុំក៏បាត់បង់ការងារខ្ញុំរកបានការងារថ្មីមួយទៀតតែមិនយូរប៉ុន្មានការងារនោះក៏រលាយបាត់ទៀតចុងក្រោយបន្ទាប់ពីការរលាយប្រាក់បំរុងចូលនិវត្តន៍និងប្រាក់សន្សំខ្ញុំក៏បាត់បង់ផ្ទះយើងមិនអាចរក្សាអ្វីបានឡើយគាត់បន្តទៀតថាកុំបារម្ភយើងបានធ្វើការយើងពុំមែនគ្មានការងារនោះទេយើងទាំងពីរអ្នកមានការងារធ្វើតែយើងមិនអាចរកប្រាក់បានច្រើនឡើយដូច្នេះខ្ញុំធ្វើការនៅទីនេះដើម្បីរកប្រាក់មួយចំនួនយល់ទេខ្ញុំធ្វើការដើម្បីប្រាក់នៅ Starbucks គាត់ឆ្លើយនឹងសើចឮបន្ទាប់ពីឈានទៅចំហៀងដើម្បីឲ្យអតិថិជនខាងក្រៅខ្ញុំអាចកំមង់ខ្ញុំបន្តសួរថាតើឯងនឹងធ្វើអ្វីដើម្បីអនាគតខ្ញុំត្រឡប់ចូលសាលារៀនវិញខ្ញុំរៀនបរិញ្ញាបត្រជាន់ខ្ពស់មួយទៀតពិតជារីករាយណាស់ដែលបានចូលរៀនម្ដងទៀតខ្ញុំបានរៀនមុខវិជ្ជាមួយចំនួនជាមួយកូនប្រុសខ្ញុំគេកំពុងទទួលបានបរិញ្ញាបត្រជាន់ខ្ពស់លើកទី1ខ្ញុំសួរថាឯងសងថ្លៃកម្ចីនិស្សិតឬមែនហើយតើយើងអាចធ្វើអ្វីបានទៀតខ្ញុំដឹងថានោះជាកម្ចីដ៏អាក្រក់ខ្ញុំដឹងថាខ្ញុំនឹងធ្វើការពេញមួយជីវិតដើម្បីបងសងកម្ចីរបស់ខ្ញុំកូនប្រុសខ្ញុំមានពេលច្រើនដើម្បីសងកម្ចីរបស់គេយើងទាំងអស់គ្នាសុទ្ធតែត្រូវការអប់រំប្រសិនបើយើងចង់បានការងារដែលមានប្រាក់ខែខ្ពស់យើងត្រូវរកលុយដើម្បីជីវភាពដូច្នេះយើងត្រូវទៅរៀនខ្ញុំបង់លុយថ្លៃកាហ្វេហើយគេហុចតែក្តៅក្តៅឲ្យខ្ញុំនៅពេលខ្ញុំជូនលុយធីបទៅគាត់គាត់បដិសេធហើយខ្ញុំដឹងហើយថាហេតុអ្វីបានជាគាត់បដិសេធដូច្នេះខ្ញុំជូនពួកគាត់ឲ្យសំណាងល្អនិងដើរចេញមកខាងក្រៅផ្នែកទី1នៃសៀវភៅនេះគឺអំពីអតីតកាលអ្វីដែលជាក់លាក់ជាងនេះគឺយើងកំពុងចូលទៅក្នុងវិបត្តិហិរញ្ញវត្ថុសកលដោយលោកចចអូវែលបានសរសេរក្នុងសៀវភៅឆ្នាំ1984ថាក្នុងយុគសម័យបោកប្រាស់ការប្រាប់ការពិតជាសកម្មភាពបដិវត្តមួយចំពោះទី1ហេតុអ្វីអ្នកមានមិនធ្វើការដើម្បីប្រាក់គេកំពុងលេងហ្គេមជាមួយប្រាក់ទ្រព្យសម្បត្តិរបស់យើងបានលួចដោយលុយដែលយើងធ្វើការដើម្បីវាអបាក់មីនស្ទើហ្វូលឺរីឆដេតពូដេតជាស្នាដៃដែលខ្ញុំបោះពុំដោយខ្លួនឯងក្នុងឆ្នាំ1997វាជាសិភើដែលបោះពុំដោយខ្លួនឯងដោយសាររោងពុំល្បីៗដែលយើងបានស្នើគេបានបដិសេធយើងចោលរោងពុំមួយចំនួនបានផ្ដល់យោបល់ថាអ្នកមិនដឹងថាអ្នកកំពុងនិយាយអំពីអ្វីទេចំណុចមួយចំនួនដែលគេលើកឡើងពីប្រយោគក្នុងសិភើឪពុកអ្នកមានដូចជា1ផ្ទះរបស់អ្នកមិនមែនជាទ្រព្យ2អ្នកសន្សំជាអ្នកបាត់បង់3អ្នកមានមិនធ្វើការដើម្បីប្រាក់10ឆ្នាំក្រោយមកគឺនៅឆ្នាំ2007វិបត្តិប្រាក់កម្ចីបានវាយប្រហារម្ចាស់ផ្ទះជាច្រើនលានអ្នកទើបធ្វើឲ្យពួកគេដឹងជាដំបូងថាផ្ទះមិនមែនជាទ្រព្យឡើយ
นชนาปีปอนปรำเบรัฐาภิบาลสหรัฐอเมริกนึ่งทุนเกบอมรองสหปอนจับประดามบอปมประดุลาจีจานปอนเลียนทั่วไอเนสันซอมประรอบเลียนเนี่ยคลายจีเนบัดบองตามระยะกาบัดบองอมนายนิกาติงโดยสาแตพอรนากำนันปวนนึ่งอัตรากาประเทียบจมพัวกาสันซอมระบบปูเกไม่เรียนมวยระบบปุกเนี่ยเมียนขนมสิบเพอริจเดดผู้เด็ดคือฐานเนี่ยเมียนเหมือนทัวกาดำใบประหลายเวียคือจะเมรีได้บานริกวนติดบอมพอดขนมจำนำกาบังเรียนเตียงใบอมปีประขนมจมปุกนี้เนี่ยหนึ่งเรียนถ่าให้เราไว้อยู่บอลนี้เมียนสาระสำคัญบอมพอดขนมจมน้ำเมรีนเตียงอ๋อในอปุกเนี่ยเมียนระบบขยมหายให้เราไว้บานเจียวเวียเมียนสาระสำคัญได้เติร์ดแต่ยุลมุนเปลเนี่ยปิจารณาอมปีเปลเวลีดำใบออกกาเลิกตีปีได้เจียจมน้อยจับประดามเตียงประนึ่งจีวรบอลเนี่ยเอาไว้ได้เนี่ยเติร์ดดังอมปีประประเทศอับบอลอมปีประไอสมอกสมายหนึ่งกู้ไอต่อสลอดปนตายประสนบันเนี่ยจับประดามได้เมียนมูลฐานหนึ่งปราปราเวียเตอร์นุ่นเนี่ยหนึ่งไอตะตูบานจมน้อยดังได้เนี่ยจังดังอมปีประการวินิจฉัยนั่งระเบียบได้ประทัวการอ่อนเนี่ยเอาไว้ได้จมูลธาตุดมบงบมพอดได้เนี่ยเติร์ดดังอมปีประคือเวียเชียประเทศอับบอดมุ้ยได้เนี่ยไอหนึ่งฉลาดเจียงมุนนั่งเชียประเทศอับบอดได้ไอปอดอ่อนเนี่ยในตุ่มนกจัดนั่งสมรจัดดอกแตรมเตอร์นั่งโดยการแจ้งดังสมนัวเนี่ยเติร์ดการออกกาเลิกตีปีจมลอยยื่นรอคณีสมนัวให้เอาไว้จมลอยโดยได้ยื่นบานดังคือประบานพลาปอดนั่งกำปุ่งบรรทออพลาปอดสมนัวให้เอาไว้บ้านจีเวสสำคัญจำหลายปีปรุเนกรอหนึ่งการแต่กรอเนื้อธนากรดาหนึ่งกรอหายเนื้อเมียนหนึ่งการแต่เมียนเชียงมุนสมนัวขยมเกิดท้ายยื่นถึงออกเนื้อบ้านดังหายเอาไว้เตยจีเพียบข้อเนื้อระวิ่งเนื้อเมียนการแต่เมียนหายเนื้อกรอการแต่กรอนู้จำหลายมนุษย์จีจารันดานเมียนบ้านขนมเปลนี้หนึ่งคล้ายจีมนุษย์ขนมจำน้ำเนื้อกรอทำไมสมนัวให้เอาไว้เนื้อเมียนคล้ายจีเนื้อกรอทำไมจำหลายเมียนแฮดพอลจีจารันแฮดพอลมุ้ยกือเนื้อเมียนจีจารันวาเวนทรัพย์สมบัติบอกคลุนตามระยะประสมนัวจะเมียนเอาไว้เขาจำหลายการเปิดกึศถาพระนั่งมันเนยตายจีพระติดหลายสมนัวบ่าวพระมันเมนจีพระตาพระเจียวไว้ตัววิ้งจำหลายจำแนกดังคือจีพระทำไมสมนัวโดยฉะนั้นประสนบ่าวพระเจียวจำแนกดังเนี่ยกำปองในเยธามนุษย์จีจารันดัลกรอนึงสัตถ์ขนมวันหนักก่อนดานในทางไหนนี้นั่งเมียนออกกาคลายจีเนี่ยเมียนในทางไหนหรือจำหลายประกอบนะขนมอัตตะกาเนี่ยเมียนจีเนี่ยดัลกรุบกรองได้ถลีนึงทุ่นเทียนโดยจีเปรย์อาวุธหรือซาจีวกรรมทอมทอมตายสอบไงนี้เอาไว้ไว้ข้อปีมุนสอบไงนี้ยังรู้ในขนมยุคสมัยโปรเมียนหายโปรเมียนเมียนจานนะนึ่งก็มันบังทลายเอาไว้ได้สมนัวโดยฉะนั้นให้เอาไว้บ้านเชื่อมนุรอลคณีมันเมียนจำหลายเตยจำนายเปิลดำใบดำนาคากาอบรมอ้อยคลายเชื่อจำนายดังพระสันบาคมีนจำนายดังอมปีแห่รันยุทธะมนุษย์มันอายดำนาคาโปรเมียนเตยขนมทรัพย์สมบัติตลอดคลุ้นบานหลายสมนัวปนใต้สหรัฐอเมริกจำนายประรอบปอนเลียนดอลลาร์เลิกวิสัยอบรมจะให้เอาไว้บ้านเชื่อมเนี่ยกรอจานเชื่อมเนี่ยเมียนจำหลายประรอบปอนเลียนดอลลาร์บ้านจำนายเลือกวิสัยอบรมแต่ขมิ้นจำนายเลือกการอบรมภายในแห่งรังวัฏทอลายสมนัวให้เอาไว้บ้านจีการอบรมแห่งรังวัฏทอมันเมียนบังเรียนในสาระจำหลายขยมบ้านสู้สมนุนิจิจารันชนะหมอกหายตั้งปีขยมอายุประมูลชนะสมนัวจอเนบานโรเคยอย่าไว้จำหลายขยมบ้านดังท้าจำนายดังคือชื่ออำนาจประสนบันเนจังกรุบกรองชีวิตมนุษย์เนตรกำนัดจำนายดังระบอนเนนี่หายจมูกละแห่ในประวัติศาสตร์เรื่องระหดมาอักได้เนการอำนาจประดิกาบานดดบังพลายสิบเพื่อนิรเตสนึ่งสำหรับมนุษย์เมียนจำแนกดังได้กำเรียมกำหายดอลอมนายปูเกมุนเปิลเมียนสังเครมซีเวลขนมสหรัฐอเมริกาบังเรียนเทศกาลเจอันเจสเซ่คือจะการประชังหนึ่งฉบับขนมรัฐจีจาร์จำแนกดังคือเชื่อกำลังดอลเมียนอธิปุลบอมพอดเดอร์เลอร์แผ่นใดให้โดยฉะนั้นหายบานจีการกรุบกรองจำแนกดังคือเชื่อจำแนกสำคัญบอมพอดในการกรุบกรองอำนาจรูปมวลคือปรมิญกุณการอบรมสมาร์นึงจำแนกดังจำแนกดังคือเชื่ออำนาจบ้ากองว่าจำแนกดังคือเชื่อกำสาวอาปุกเนกรอขยมคือจิมมนุมันเนะได้บ้านตะตัวกาอบรมขปัวเมียนสัญญาบัตรบันเด็ดแต่กอดสเตอร์แต่เมียนกาอบรมภายในแห่งรังกระทอกกอดเมียนเซตอำนาจขนมประปอนสลาเรียนแต่เมียนอำนาจติดตุยนักขนมปิภพโลกเปิดอาปุกเนกเมียนขยมเรียนมันจอบเตแต่กอดเมียนกาอบรมขปัวอมปีปิภพประตัวใบนุจิกาอบรมมันเพลกาเจียงอาปุกเนกรอขยมกระไดก็กอดเมียนอำนาจในขนมปิภพโลกเปิดเจียงอาปุกเนกรอบขยมเตตีดสมนัวโดยฉะนั้นได้สัตย์ในขนมอำนาจเรศากากรุบกรองอำนาจนู้คือตามระยะประปอนสลาเรียนตามระยะเอาไว้ได้บังเรียนนึ่งเอาไว้ได้มันบังเรียนการในบ้านจะเขียนการอบรมแห่รันวัฒน์ในคลองสลาเรียนจำหลายขยมจืดทานุจิกาปิดสอบไงในจำหลายดังแห่รันวัฒน์เมียนอำนาจเชี่ยงกำเพลิงหรือกาเวดอมได้จรวดเตี้ยสกอเตติดให้กองว่าอบรมภายในแห่รันวัฒน์บ้านทั่วอ้อยมนุรอปอนเลียนเนี้ยคล้ายจิตเตี้ยสกอกรุปตีกันไหลในปิภพโลกสมนูตาเอาไว้เติมมอกจำนวนกาเวดอมกาได้จรวดนึ่งกำเพลิงจำหลายประปอนรูปไปวัฒน์สมนูประปอนรูปไปวัฒน์ประยังนึงตาประปอนรูปไปวัฏทอกรุบกรองมนุษย์อย่างด้วยมาได้จำลายประปอนประเตรรัชนาล้างดำใบทั่วอ้อยมนุษย์ในแต่กรอ
มันทั่วไอ้แกเมียนลอยไอ้ประปอนรูปไปวัดท็อปบ้านราชนาล้างดับใบทั่วไอ้มนุษย์ทั่วกาดับใบประประทั่วไอ้เนี่ยดักเมียนกาเอาบรมอัมพีแห่รันวัดท็อปคลายจิตเตสกอเนี่ยดักเมียนกาเอาบรมอัมพีแห่รันวัดท็อปหนึ่งคลายจิตเตสกอในประกำไรหายตรับสมบัติบ่อยเยอะบานลุยตามระยะเอาไว้กรุบยางได้มนุษย์กรุบเนียปรังทั่วกาดับใบชีวิตปุ่เกโดยใช้หายบานเชียมนุษย์ได้ปรังทั่วกาดับใบประเติร์กแห่หายจะยึกหยอบถาทั่วกาอย่างกรอบบรรทออันแต่กรอเตอร์กรอเตอร์มันเมียนลอยตัวใบเก็บปรังทั่วกาอย่างน่าก็ได้สมนูตรับสมบัติบ่อยเยอะบานลุยได้ประอย่างด้วยมาเด็กจำลอยเมียนวิธีเจริญเนี่ยประหารเจ็บบานดังมวยจำนวนหายโดยจีมวยป่วนดำไล่ปลักกรรมเนี่ยบานลุยได้กาบองป่วนปีอัตเตพอรณาดำไล่การล้างเนเปิลรัฐาปิบาลบอกปุ่มประเนเปิลดำไล่การล้างมนุษย์กันแต่ปรังทั่วกาคือปรังทั่วกาครั้นแต่ดำใบบองป่วนกันแต่จราหนึ่งอัตเตพอรณาปนนอใบกาสันซอมทุนเกลุยตรับสมบัติบ่อนเนี่ยสันซอมตามระยะดำนากาทุนเกียได้เจียประปอนบำรงตกดำใบบำใบฟรักชันนอรีเซิร์ฟซิสเต็มเจียวเตียวหอยยังสะปราปราประปอนบำรงตกดำใบบำใบจำนวนดอกเนี่ยสันซอมดับประมุ่ยดอลลาร์ขนมเกียในสันซอมระบอกเกนุทเนเกนังอันยัดเอาขจดับดอลลาร์ตัวหนึ่งมวยดอลลาร์เติมเนี่ยขจนี่คือเชี่ยตุ่มร่งมวยตีดกาบอกปมประได้มันเต็มแต่เมียนอัตเตพอรณาปนอกเตใต้ก็กัดบันทอยอมนายในกาเต้นยอดบ่อนเนี่ยสันซอมประพองได้นี่จะแฮดพอลมวยในแฮดพอลจีจานได้เอาปกเนี่ยเมียนในเย่จึงยึกหยอบถาเนี่ยสันซอมคือจะเนี่ยบัดบองบันตอกเมาขนมสิบเพิงนี้ขยมนังปุ่นยลอัมพีวิธีเซิงตีดได้ประบันลุยปีเนี่ยโดยเอาไว้ได้ขยมบ้านในเย่ประปันรูปไปวัดทอเตอร์ราชนาล้างดำใบทั่วไอเนี่ยสมนูตาเนี่ยอาจบังหันกับปิดบานเต้จำหลายขยมนั่งบังหันเนี่ยในกราบมวยโดยจะไว้ดักเกนในเย่รูปเห็บเมียนอำลายเจียงเปะรอบป้อนติดติดกราบนี้มันเหม็นจะพอต่างเต้ใต้เว็บปรับเรื่องราวอมปีกำนันในมนุษย์ดักเตอร์กาจำนวนปีรัฐาพิบาลส่องเกรมประชังหนังเพ็บไกรกรอครองชนะมวยป้อนปรับบุญโดยฮอกเซบุญโลกประเทศในทวีปใดลีดอนจอนสันบ้านประกาศส่องเกรมประชังหนังเพ็บไกรกรอมนุษย์จิตจารันจืดเจียทายเยอะหนึ่งชนะส่องเกรมนู่มนุษย์มวยจำนวนเตี้ยมันจืดเต้รูปเพียบข้างกรอบบางฮันอัมพีจำนวนมนุษย์ได้ปราบปรากรรมวิธีใต้มหาได้สอบไงนิตรกับหาทักกรรมวิธีจำนวนอาหารรูปธรรมบันไทม์ตัวใบมนุษย์จิจารันจิจิทาเยื่อบานชนะสงเครามประชังเพียบไกรกรอใต้กำนันในการปึงไปเลือกกรรมวิธีนี้ปราบอัมพีเรื่องมุขเสงกมนุษย์ต่างในจำนวนมนุษย์ได้ตัวอาหารรูปธรรมบางฮันทาขนมชนะมวยปอนปรำบุญร้อยเจ็ดสปรัมประชีจวนประหารดับปรำปีเลียนเนี่ยตัวจำนวนนี้ขนมชนะปีป้อนดับใบจำนวนบานการล้างดับจำนวนประหารสายสปรำปีเลียนเนี่ยนึ่งบรรทออการล้างเชี่ยวลมดับสมนูประสนบ่าวจำนวนเนี่ยกรอการล้างตาปูเกย์เมาปีนาจำลายเมาปีวันนักกันดาเนี่ยกรอสับไงนี่โรคจำนวนบานโดยประชีจวนอเมริกวันนักกันดาการปีประมาณชนะกันล้องเติร์ดได้กมนุตางคางเลอบังฮันอันปีเอาไว้ได้กมปงการล้างจำพวกเนี่ยวันนักกันดาส่องเกรียมประชังเนี่ยวันนักกันดาการปีประมาณชนะกันล้องเติร์ดเนื้อซาปรมีนตุรตัวลูโดฟบ้านสอดเซซิเพิ่มมุ้ยอัมพีกาทะเลเจาะในวันนักก่อนดาดันเมียนจำน้องจึงถา The War on the Middle Class How the Government, Big Business and Special Interest Group Are waging war on the American Dream and How to Fight โดยบ้านเลือกลางถาโปรซึนบ่าววันนักก่อนดากำปงทะเลเจาะสหรัฐอเมริกก็ทะเลเจาะได้รูปวันนักกันดาคือจุดบ้านมาซินเซตกันในสหรัฐอเมริกกำลังยุทธนาการโฆษณาประเทศในทวีปชนามปีป้อนอปีไปกระจนแตงปีรูปคือโลกบาราโอบามาหนึ่งโลกมิดโรมนีบ้านสัญญาจุยสร้อยสร้างวันนักกันดาเนื้อวันนักกันดาได้ชงอลไอซูถาให้ไว้บ้านจีวันนักกันดาตรกาจุยสร้อยสร้างเยื่อวิเพียดังห้อยถาโปรซึนบารัฐาปีบาสัญญาจุยสร้อยสร้างเนื้อนุเมียนในถาเนื้อบ้านจันรุ่ยเตอร์หายอัตเตพอร์นาลุยยกทรัพย์สมบัติประปอนรูปไปวัดเท่าลุยยกตรอบสมบัติบ่อยเยิ้งตามระยะอัตเตพอรณากมนุตางคางกร้อยปุ่นยัวถาให้เอาไว้เนื้อกรอหนึ่งเนื้อวันนักก่อนดากมปงแต่ประชมตุบใบเกปรังแปลงฟัวกายอย่างน่ากอดอ่อยหนุสมนูตาประปอนรูปไปวัดเท่ามันดาลอ่อยเมียนอัตเตพอรณาอย่างด้วยมาเด็กจำลายมูลหัดจำบองในอัตเตพอรณาคือกาบอปุ่มกระดาประเนเปิลกระดาประเตอร์บอปุ่มตุบใบตามระยะทุนเอเกหรือรัฐท่าปีบ้ากอดอ่อยหนึ่งเมียนเรื่องปีกาดหลังอัตเตพอรณากาดหลังหนึ่งป้วนกาดหลังเนเปิลได้ดมไล่หนึ่งปวนการล้างประชีชนเตอร์ประชุมหนึ่งปัญหาแห่รังวัดเถาะสมนูตามนุษย์อายุรุ่นในอย่างโดยมาได้เปิลดมไล่การล้างจำลายเนเปิลดมไล่การล้างมนุษย์ปราบปรามบันเอ็นเต็มปุ่กเกดับใบรัวมนุษย์จิจารันเตอร์บังคอมอากาศการจำนายโดยเชี่ยจมพัวหาสกปรกหรือทารซาสกปรกทุ่มเงินเจดามมนุษย์จิจารันคลายเจตสกอบมนอลให้มนุษย์จิจารันที่คลายเจเนบบมราจับกับสัญญาหรือเจตสกอในพระกรรมไรบกีเจตสกอบมนอลเนเปิลจำนวนวันนักกันดาทะเลจ่อป่วนนึ่งดำไล่การหลังมนุษย์จิตรานปราบปรามบันเอเนเตียนบอกเกดำใบรัวนึ่งคลายจิตเตสกอบมนอลกลุ่มนุตางขังกล่าวปรับในเรื่องมวยสอบไงนี้ป่วนบมนอลนึ่งอัตเตพอรณา
คือเชื่อจระวะได้จองเทศกาลสมัยตุ่มเนิบเนี่ยเมียนปีประเพณีสมนูตาเนี่ยเมียนกันแต่เมียนโดยมาได้นับเป็นเนี่ยครอหนึ่งเนี่ยวันละก่อนดากันแต่ครอเตือนูจำเลยเมียนเนี่ยเมียนปีประเพณีประเพณีเนี่ยเมียนมุ้ยคือเนี่ยเมียนปิดคือเกี่ยกันแต่เมียนเนี่ยเมียนมุ้ยประเพณีเตี้ยกันแต่ครอกมุตังขังครอปรับในเรื่องนูสมนูขยมไอ้เคยท้าเนี่ยเมียนมุ้ยเพริ่ยขังเลิกกันแต่เมียนเตือปัตตาเมียนเอาไว้กับปวงการล้างจมพัวเนี่ยเมียนขนมจันล้อเก้าสับเตอร์เก้าสับพรำเพริ่ยให้เอาไว้ประจมโนปุเกย์ทะเลจ่อตาหนุ่มจันเนี่ยเมียนกันแต่กรอได้เนี่ยกับปวงตาในเย็นนุ่มเมียนหรือเต้จำเลยบาดกับนุ่มตางปราปีอัตนาในเนี่ยเมียนปีประเพณีสิงคเนียโดยได้เนี่ยเคยขนมกับนุ่มตางเนี่ยเมียนเป็ดกือเชื่อกับปูเนี่ยเมียนมุ้ยเพริ่ยในประเทศจนอาเมริกาอ๋อกันแต่เมียนล้างเมียนล้างโดยเมียนกับน้ำจมโนดอตือใบโรยปรำบุญเพริ่ยจับปีชนะมวยปอนปรำบุญโรยเจ็ดสับปรำบุญเมาบาดเนี่ยเมียนจนล็อกเก้าสับเตอร์เก้าสับปรำเพริ่ยกับปุ้งแต่บัดบังประจมโนปุ้งเกมันการล้างลายสมนูตาในจมูกละแฮดเนี่ยในเย่ปีมุ่งปีเนี่ยเมียนคล้ายจีเนี่ยกรอหรือจำเลยบาดโจจมน้ำเลือกกับนุ่งตางได้ยื่นบานเมินหนึ่งน้ำยื่นดอชนะปีปอนปรำปีนุ่งคือจีชนะในกาประกอบตลอดดอทมบ้านจับดามล้างบรรทออปีชนะปีปอนปรำปีสัตย์เทียจีจานเตลุบชั่วโมงโดยสาขาดูระลมพระบำรองกุมใจธเนียเกหนึ่งตีสามมูลบัตรสมนูโดยฉะนั้นตาปัจจุบันกับนุ่งตางนี่กันตาอักเกาะคลังเชียงบุญรื้อจำเลยบาดกมปูเนี่ยเมียนอามริมุ้ยเพริ่ยกันแต่เมียนมนุษย์จิจารันในเนี่ยเมียนมุ้ยประเพณีได้ขยมบานอธิบายเป็นนี้คือจีเนี่ยกรอมนุษย์จิจารันบานทะเลคลุนปีเมียนมากรอขนองระยะเปิดติดเชียงมิชนามให้มนุษย์จิจารันตะเกลุบเจงปีบัญชีเปิดปูเกบัดบังการเงี้ยได้เมียนจำนวนขบัวเตี้ยหนึ่งตรอบสัมบัติเปิดตีสามมูลบัตรด้วยระลมขนองจำนำเนี่ยเมียนได้บรรทอมเมียนบรรทอมปีวิบัติในตาสัตถ์ขนองกมปูเนี่ยเมียนเตี้ยมาให้เพริ่ยให้มนุษย์จิจารันอ้อกุณาเตพรณาบานคล้ายจีเนี่ยกรอมนุษย์มุ้ยจำนวนบานทะเลโจลขนงวันณะก่อนดาลวิ่งสมนูส้มปรับขยมมาดองเตียนเมื่อถ้าไว้เตยจะเพียบข้อเนื้อระเวียงเนี่ยเมียนแตงปีประเพณีจำหลายเนี่ยเมียนมุ้ยประเพณีเจียมมนุษย์ดันเมียนกลางเงี้ยเมียนจำนวนขบัวโดยเจียนอายุปฏิบัติกรมหุ่นเนี่ยจำเนียนไอเกเตโดยเจียวิเจียบันเด็ดเมธวีอัตตะเป็นลึกนึ่งดาราเพียบยวนผู้เกย์คือเจียนเนี่ยดันเมียนจำนวนขบัวเนี่ยเมียนมุ้ยประเพณีเจียมมนุษย์ดันเหมือนเตยกากลางเงี้ยดำใบเพียบเมียนบานหลายเพื่อจะในมนุษย์เตียงนู้คือเจียนเนี่ยเมสิบเพื่อเสร็จไทยจำนวนทำไม The Millionaire Next Door ครั้งชนะมวยปอนปรับบุญรอยเก่าสับประมุ่ยสิบเพื่อ The Millionaire Next Door บ้านบอกปุ่มนุชเจสิบเพื่อละอ๋อบอมพอดครั้งสมัยนุได้เสด็จดอยโทมัสเจสแตนลีย์นึงวิลเลียมดีแดงโกสิบเพื่อนี้อธิบายอัมพีระบีบได้มนุษย์ทอมัดดานึงเนวันนักก่อนดานคลายเตยเจสิบไทยผู้เกิดทว่าบ้านดอยเหมือนบาเจียโดนัลด์ทรัมป์สตีฟจ็อบหรือกอร์ดอนเจโกปีกสายเพียบยนต์กอลสตรีทไลผู้เกย์มันแมนเชียสต์ไทยดาราเพียบยนต์ดาราจมเรียงร็อกหรืออัตตะเป็นเลิกอาชีพลอยผู้เกย์คลายเชียสต์ไทยวันนักกันดาโดยการอบรมละอ่อรู้ในขนมเตี๋ยวสามัญขนมสังกัดจีจราร์ปราปรารถยนต์ธรรมดาสันสอมประตุกวินิยกประขนมตีบสามมูลบัตรมนุษย์จีจราร์เชียสต์ไทยประสดดาบานคลายเชียสต์ไทยโดยสากำนัดดำไหลเตี๋ยหนึ่งประสอทุ่นในวัดผู้เกย์บานคลายเชียสต์ไทยวันนักกันดาตามระยะอัตเตพรณาโดยสาจิพนัยในกำนันเซตเกจอเมริกให้ผู้เกย์กับบานรัวในเจียพ่อตังในสุบันระบบประชาชนอเมริกได้เพื่อประกำทั้งไอตีดอกมวยขายกัญญาชนะปีปอนมวยคือเจียสัญญาจับประดามสหสวัสดิ์ทำไมเนื่องจากการบรรจบสุบันระบบประชาชนอเมริกกลุ่มนู้ตังตมโปมาให้ประมวยบังหันท่าจับตังปีขายกัญญาชนะปีปอนมวยจีวรบอสเซตไทยจำนวนทำไมขมิ้นเพียบเงยสู้ติดลายขนมชนะปีปอนเพื่อฮุนนัสดาหรือดอทคอมเมียนวิบัติมวยจำนวนบังกอจิการเรียลดาดนึ่งทั่วไอริงจุยดอเสร็จไทยจำนวนทำไมมวยจำนวนทะเลแจ้งปีเนียมเชี่ยเสร็จไทยการรับโอจำนวนทำไมขนมชนามปีปอนปรำปีเนเปิลประบำรองกำใจธเนเกดูระลุ่มเสร็จไทยจำนวนทำไมจีจราอันบานคล้ายจีเนตดาเตอร์รับโอจำนวนทำไมมณชนามปีปอนปรำปีดำไหลเตี้ยบานการล้างเชี่ยลมดับจีจราชนามเนเปิลดำไหลเตี้ยการล้างมาจับเตี้ยจีจราเลียนเนี่ยจับดามตะตูโยกกำใจสมัทโทติงเตี้ยดานเมียนมนุษย์จิตจราปราปราดำใบบองท้ายบ่มนอลบันเอ็นเตียนหรือดำใบสำระลมหายกายกาปราปราพิเทศเวจีเอทีเอ็มเกบันดังถาเนเปิลได้เสด็จกิจดำกบาลเจาะพิเทศรบกเกมันเมจิตรอบสมบัติเนเปิลดำไรพิเทศเละเจาะกาปราปราบันเอ็นเตียนก็ท้อยเจาะเนเปิลมาจากพิเทศชอบปราปราบันเอ็นเตียนเสด็จกิจเมียนลบืนยืดโดยซาเสด็จกิจปึงไปเลือดเตติจวนได้จำนายหนึ่งปราปราบันเอ็นเตียนรบปุกเกเนเปิลอัตเตติจวนบันทอยกาจำนายรบเกเนื้อโลเรจับดำร้องครัวให้เนื้อเป็นเนื้อโลเรร้องครัวเศรษฐกิจปีพุบโลกก็ร้องครัวได้ขนมชนะปีปอนด์บุญเมียนพเตียประมาณเมรอยดับพรำเลียนขนมสหรัฐอเมริกขนมจำนำพเตียเตียงเมรอยดับพรำเลียนเมียนพเตียสายสบายเลียนดับใบจูลนึ่งมาไพ่พรำเลียนเจ็บเตียหรือครัวซาได้ชนะพเตียได้เอ็ดกึศไหลข
ขนมจำนำเตี้ยจำนวนประหารห้าสิบเหรียญได้บานปีกำใจประดำใบติ่งตะเกียบปันสมานธาเตี้ยจำนวนมาเพย์บุญเหรียญสัทธ์นึกกรอมตึกเมียนในธาปุ๊กเกย์จำเปียลอยจีจราดำใบติ่งเตี้ยเจียงดำไหลเปิดระบบเตี้ยเกย์ตื่นตีดนับเป็นมาจากเตี้ยเมียนอารามธาปุ๊กเกย์กรอเศรษฐกิจก่อร่องกลัวได้จำนวนในก้าบัดบองนับเป็นสัทธ์จำนวนทำไมเมาปีวันหนักก่อนดาบันบัดบองการเงี้ยหนึ่งเตี้ยสมัยปุ๊กเกย์หายปุ๊กเกย์จับประดามปราประเกิดในโจนิวอดดำใบบองไทยวิกายบัดเซ็งเซ็งนู่นนึกบรรดาลอยเมียนปัญหามุ่ยเตี้ยกาดหลังก้นมหาสัทธ์จำนวนทำไมเนื้อเลือดปีพบโลกเมียนมนุษย์จำนวนทำไมมุ่ยดัลเกสกอลท้าเชี่ยจำนวนดัลเตอร์บัดบองปุ๊กเกย์จิตเซอร์นิเซ็ตมหาเชี่ยไหลสลาปนิจิตซะหนึ่งวิเชี่ยไหลดัลเหมือนอายโรคการเงียบานหรือการเงียดัลเหมือนอายปราประกำรัดในการอบรมระบบเกย์บานเลือดปีประจำนวนปุ๊กเกย์บัดบองบัดปีศาจการเงียในชีวิตเปิดดอยเมียนบัดปีศาจการเงียในชีวิตเปิดแต่เมื่อยุคตุ้งมาเผยหนึ่งสามสิบชั้นถ้ามาปุ๊กสันซ้อมหนึ่งโรคประระบบเกย์ขนมชั้นบรรทบหนึ่งโรคกลัวนู่หายดัลเกย์หายจึงยึกหยอบถ่าจำนวนในกาบัดบังในเมย์เมียนกาอบรมนึกสัทธ์ขนมบ่มนอลเพชรันมนุษย์ได้ศึกษาขั้วบรรจบการศึกษาเตียงเมียนบ่มนอลนิสิตอาเจียบ่มนอลดอกอักระเจียงบ่มนอลนานาเตียงอ๋อเข้าปีกำใจติ้งรถยนต์กำใจติ้งเตี้ยบ่มนอลนิสิตกำร้อนหนึ่งเลิกเลยนะคือนิสิตมันอาประกาศใส่ทุนนึกรุมปึงทาเลิกเลยบ่มนอลหนุ่มลายบ่มนอลกำใจศึกษาคือเจียจระวะจบหนึ่งกอนิสิตเป็นมู้ชีวิตได้บังการกาประเป็นมู้ชีวิตมนุษย์จีจราหนึ่งเมียนปัญหาติ้งล้านติ้งเตี้ยหรือวินิจฉัยดำใบอนาคตปุ๋กเกระหดกำเจนิสระบอกเกบ้านสองอ๋อกาซาเรทำไมทำไมในกรรมวิธีกำเจนิสิตอาจดอสไลปัญหาหนึ่งการประชุมมุ่ยจำนวนเพชรันขมิ้งคือเจียขมิ้งมันเสียหยดดังขมิ้งได้จะเจ้าเตี้ยหนึ่งกรันใต้ตลอดตัวรุ่นในจมูกปุ่งมาได้ระบอกเกปนอการนี้ทั่วอ้อยปุ่งมาได้จีจราได้เจียจำนวนจุบจุ่มเจียมนุษย์ได้เตยยกจัดตกดักดอกโกนหนึ่งปุ่งมาได้เตียงใบจำนวนเตยรุ่นในกร้อมดมโบลแต่มวยโปรเตสเซนเตียปดอจูนกาอบรมโดยเอ็ดกึศไหลคนไทยขนมสหรัฐอเมริกเยอะบางการที่สกอบบ่มน้อยเจนปีเซนิเซอร์บ่อยเยอะสมนูแฮดดิบานเจเนตในเยธามนุษย์กรุ๊ปเนื้อตระกาออกกะเลิกตีปีหรือดอยซาแต่เนื้อเมียนมวยจำนวนคล้ายเจเนตกรอเนื้อวันนักก่อนดาลกบพุ่งถอยจ่อเพียบใครกรอกบพุ่งการหลังให้นิเซตเมียนกาอบรมปัวเมียนกาเงียทเวอร์นึกสัทธ์ขนมบ่มน้อยอย่างเชิงนี่หรือจำหลายบ้านพิภพโลกพลาดโดหายประกอบพลาดโดได้เนี่ยได้อนุวัตตามอัตติตะกาได้เชื่อวินัยในพิภพจารบบประคือกำปองตะเกตัดเจ้าขนมเปิลปัจจุบันนี้ยังรู้ในขนมยุคสมัยโปรเมียนหายโปรเมียนเบียนจานสนทึกสันทบนะนึ่งแทนเตียงเหมือนบ้องประตีดปนใต้บักเมียนกาอบรมเฮรันกับเถ้าเต้บกุลมันเนี่ยมันเนี่ยมันอายบำไลโปรเมียนเตยเชื่อจำแนกดังบานลอยสมนูปรสันบ้าจำแนกดังเชื่ออำนาจมหาเศรษฐีจารันเมียนจำแนกดังใต้ขมิ้นอำนาจจารันตาโนจะแฮดพอลได้มนุษย์จิตจารเลียนเนี่ยเตอร์ก้าออกกะเลิกตีปีดำใบตัวตุลอำนาจมาวิ่งรื้อจำลายบ้านสมนูสิบเพอร์เดอะมิลเลนเนียนิกส์ดัวบอกปุ่มครองชนะมวยปอนปรับบุญรอยการสับประมุยไอเซปเพอร์ริชเดดพูเดดบอกปุ่มครองชนะมวยปอนปรับบุญรอยการสับประปีตาเอาไว้เตอร์เจ็บเพียบคอกเนื้อเวียงสิบเพอร์ตึงปีจำลายเดอะมิลเลนเนียนิกส์ดัวในเย่อัมพีสัตย์ไทยประสอดตาริชเดดพูเดดในเย่อัมพีสัตย์ไทยลมห้องสักประสมนูมีนเพียบคอกเนื้อหรือเตจำลายเข้าคณีอย่างคลังสัตย์ไทยประสดเจียจรันจัดตกถาบ่มนอลโดยเจ็บเตียนึ่งรถยนต์เจ็ดตรอบนับเป็นอาจารย์ตรอบนึ่งตีบซามูลบัตรดูระลุมสัตย์ไทยประสดก็เตระเลี้ยได้โดยซาตาดำไลในบ่มนอลบอกเกดูระลุมสัตย์ไทยลมโฮสัตย์ประเจียจรันเจียสัตย์ไทยได้ตัดตัวจำนวนปีประพบเป็ดนึ่งกันแต่เมียนล้างเมียนหลังเกกันแต่เมียนล้างเมียนหลังโดยติ้งบ่มนอลปีสัตย์ไทยประสดโดยดอลดำไลเตี้ยบ่มพอดมวยสมนูโดยใช้ประสันบาคเมียนกาอบรมแห่รังกับท้อมนุษย์รอบเลียนเนี่ยนึงมันยุลอัมพีเพียบข้อคเนียรเวียงเนี่ยเมียนเตียงปีประเภทนิเตรือจำลายตรมตรนะเมียนวิธีจราได้มนุษย์มันเนี่ยอาจสำไรบานทรัพย์สมบัติมหาศาลเจียวเตียหอมมนุษย์มันเนี่ยอาจสนองมูรดอหรือรีบกาดำใบทรัพย์สมบัติโดยโลเวเรนบอฟเฟตในเยจิงยึกหยอบถาเมียนวิธีจีจราดำใบลางดอทานซูแห่รังกับท้อดอยซาใต้อปุกเนี่ยกรอขยมกรอขมีนทรัพย์สมบัติขยมก็ขมีนบานตะตูลมูรดอได้ขยมก็มันจองรีบกาดำใบลอยได้การเลิกเมียนขยมสำไรจัดนึ่งตัวตูบานตรอบสมบัติบอกขยมตามวิธีระบอกปุ๊กเนี่ยเมียนคือตามระยะการอบรมแห่รังกับเถาะหนึ่งสไฟโรคตรอบสมนูโดยใช้ประสนบักเมียนการอบรมแห่รังกับเถาะมนุษย์เพียรานเหมือนดังอมปีเพียบข้อเนื้อระวิงตรอบนึ่งบ่มนอลลายโดยใช้ตรอบสมบัติบอกเก๋บานลุยตามระยะกองว่าอบรมแห่รังกับเถาะนี่หรือเกี่ยวไว้ได้เนี่ยกำปองในเย่จำลายบ้านประสนบ้ามนุษย์เหมือนเนี่ยดังอมปีในยมในสามัญในเปียแห่รังกับเถาะมูลฐานตรอบสมบัติบอกเก๋หนึ่งการหลังเชื่อดำนั่งล้อคือถาเปียเตียงนู้มันกึศทลายหลายอาตยตาปัจจุบันนึกอนาคตสมนูตาโนจิมูลฮัดได้มนุษย์เมียนกาอบรมรอบเลียนเนี่ยได้ปรังปรายทเวกากำปองแต่บัดบองทรัพย์สมบัติปุ๋กเกลือ
ពួកគេទាំងនោះខ្លាចជាទាសករលុយព្រោះតែការអប់រំហើយភាកច្រើនស្រដៀងគ្នាទៅនឹងទាសករដែលមានការអប់រំមុនសង្គ្រាមស៊ីវិលតើនោះជាអ្វីដែលអ្នកកំពុងនិយាយឬចម្លើយបាទមានការអប់រំឬខ្វះការអប់រំគឺជាកន្លឹះនៃអ្នកមានអំណាចទាំងនោះសំណួរមានរឿងអ្វីកំពុងតែកើតឡើងចំពោះអ្នកមានអំណាចទាំងនោះចម្លើយយុគសម័យព័ត៌មានកំពុងបណ្ដាលឲ្យអ្នកមានអំណាចទាំងនោះបាត់បង់អំណាចនេះហើយជាមូលហេតុដែលការអប់រំហិរញ្ញវត្ថុផ្ទាល់ខ្លួនមានសារៈសំខាន់ណាស់សប្តាហ៍នេះគឺសំខាន់ជាងពេលណាណាទាំងអស់ក្នុងប្រវត្តិសាស្ត្រមនុស្សអស់សង្ឃឹមដែលមានអំណាចកំពុងបន្តយល់ខុសធ្វើរឿងអស់សង្ឃឹមដើម្បីគ្រប់គ្រងអំណាចសំណួរតើអ្នកមើលឃើញអ្វីនៅអនាគតចម្លើយជាថ្មីម្ដងទៀតរូបភាពមានអំណាចជាងពាក្យខ្ញុំនឹងបង្ហាញអ្នកនៅរូបភាពមួយចំនួនបន្ថែមពាក្យមួយចំនួននឹងទុកឲ្យអ្នកសម្រេចចិត្តថាអនាគតនឹងទៅជាយ៉ាងណានៅលើគំនូសតាងនេះអ្នកកំពុងមើលទៅអតីតបច្ចុប្បន្ននិងអនាគតនៃ Dow Jones Industrial Average វាពុំមែនជាការវាស់វែងសេដ្ឋកិច្ចទាំងមូលនោះទេតែវាគឺជាការបង្ហាញយ៉ាងៗនៃអ្វីដែលកំពុងកើតឡើងក្នុងផ្នែកមួយនៃសេដ្ឋកិច្ចដ៏ស្មុគស្មាញសំណួរដូច្នេះមានជំរើសចំពោះអនាគតឡើងចុះនឹងនៅទេចម្លើយបាទជំរើសតែងតែដូចគ្នាជានិច្ចសំណួរតើអ្នកមើលឃើញអ្វីនៅអនាគតចម្លើយវិធីល្អបំផុតដើម្បីមើលឃើញអនាគតគឺត្រូវមើលពីអតីតកាលនៅក្នុងគំនូសតាងដែលយើងទៅនឹងមើលអ្នកអាចឃើញថាអតីតកាលនិងព្រឹត្តិការណ៍មួយដែលគេស្គាល់ថាជាអនុភាពសេដ្ឋកិច្ចដ៏សម្បើមគឺជាព្រឹត្តិការណ៍មួយដែលសម្គាល់ដោយការដួលរលំទីផ្សារមូលបត្រក្នុងឆ្នាំ1929សំណួរតើនោះជាការដួលរលំទីផ្សារមូលបត្រធំបំផុតក្នុងឆ្នាំ1929ឬចម្លើយបាទសំណួរតើការដួលរលំលើកក្រោយអាចធំជាងនេះទេចម្លើយពិតណាស់សំណួរតើនឹងមានរឿងអ្វីកើតឡើងបើការដួលរលំលើកក្រោយធំជាងនេះចម្លើយសូមមើល Great Depression អនុភាពសេដ្ឋកិច្ចដ៏សម្បើមបើប្រៀបធៀបនឹងក្រុមហ៊ុនមូលបត្រ Dow គឺមានអាយុកាល25ឆ្នាំចាប់ពីឆ្នាំ1929ដល់ឆ្នាំ1954នៅឆ្នាំ1929ក្រុមហ៊ុនមូលបត្រ Dow មានតម្លៃខ្ពស់ដល់ទៅ381គ្រប់ពេលវេលាវាចំណាយពេល25ឆ្នាំដើម្បីឡើងដល់318ម្ដងទៀតនេះគឺជាទស្សនៈឆ្លាស់គ្នាមួយដែលមានអ្នកជឿថាវាអាចបញ្ចប់នៅឆ្នាំ1939សំណួរតើយើងអាចប្រឈមអនុភាពសេដ្ឋកិច្ចជាថ្មីម្ដងទៀតទេចម្លើយបាទមានមនុស្សជាច្រើនហើយដែលស្ថិតនៅក្នុងអនុភាពសេដ្ឋកិច្ចថ្មីដូច្នេះបានជាកម្មវិធីផ្ដល់ជំនួយអាហារូបត្ថម្ភបន្ថែមការឡើងវណ្ណៈកណ្ដាលកំពុងធ្លាក់ចុះនិស្សិតដែលជាប់បំណុលកម្ចីនិស្សិតមិនអាចរកការងារធ្វើបានហើយសេដ្ឋកិច្ចចំនួនថ្មីកាលពីអតីតជាច្រើនកំពុងធ្លាក់ចុះនៅលើកនេះយើងមានប្រជាជនអាមេរិកចំនួនប្រហែល76លាននាក់ក្នុងសម័យកំណើនប្រជាជនកំពុងចូលនិវត្តន៍ភាគច្រើននៃអ្នកទាំងនេះគ្មានប្រាក់គ្រប់គ្រាន់ដើម្បីចូលនិវត្តន៍ឡើយភាពជឿនលឿនផ្នែកវិជ្ជសាស្ត្រអាចមានន័យថាប្រជាជនទាំងនេះនឹងរស់នៅបានយូរខណៈតម្លៃសេវាសុខភាពទំនងជានឹងកើនឡើងដោយតម្លៃចំណីអាហារប្រេងឥន្ធនៈនិងតម្លៃផ្ទះដែរនោះសន្តិសុខមិនសូវរឹងមាំសូមមើលគំនូសតាងខាងក្រោមអំពីស្ថានភាពនៃមូលនិធិសន្តិសុខសង្គមរបស់សហរដ្ឋអាមេរិកសំណួរតើគំនូសតាងនេះមានន័យដូចម្តេចចម្លើយគឺមានន័យផ្សេងគ្នាចំពោះមនុស្សផ្សេងគ្នាបើអ្នកនៅក្មេងមានន័យថាយកល្អអ្នកមិនគួរពឹងផ្អែកលើរដ្ឋាភិបាលដើម្បីថែរក្សាអ្នកឡើយបើអ្នកស្ថិតនៅក្នុងចំនួនកំណើនប្រជាជនមានន័យថាប្រាក់ដែលអ្នកបង់ចូលមូលនិធិសន្តិសុខសង្គមបានរលាយអស់ហើយបើអ្នកជាមនុស្សចំនួនសង្គ្រាមលោកលើកទី2ពេលវេលារបស់អ្នកចំនួននោះល្អណាស់គំនូសតាងដ៏គួរឲ្យចាប់អារម្មណ៍មួយទៀតគឺអំពីបំណុលជាតិវាស្ដែងរឿងមួយផ្សេងទៀតសំណួរតើគំនូសតាងនេះប្រាប់អំពីរឿងអ្វីចម្លើយជាថ្មីម្ដងទៀតវាអាស្រ័យលើមនុស្សដែលអ្នកសួរចំពោះមនុស្សភាគច្រើនប្រជាជនអាមេរិកជាមធ្យមគឺគ្មានន័យអ្វីទេប្រសិនបើគ្មានការអប់រំហិរញ្ញវត្ថុប្រជាជនអាមេរិកភាគច្រើនមិនយល់អ្វីទាំងអស់គំនូសតាងមានន័យតិចតួចណាស់ចំពោះពួកគេសពថ្ងៃនេះបំណុលជាតិមានដល់ទៅ $170,000ចំពោះមនុស្សមួយចំនួនមានន័យថាអវសានចិត្តមកដល់ហើយហើយចំពោះមនុស្សមួយចំនួនផ្សេងទៀតគឺបង្ហាញអំពីឱកាសនៃជីវិតសំណួរតើមានន័យដូចម្តេចចំពោះអ្នកចម្លើយខណៈដែលខ្ញុំសង្កត់ធ្ងន់លើក្រុមទាំងពីរដំបូងខ្ញុំស្ថិតក្នុងក្រុមទី3ទោះបីខ្ញុំភ័យខ្លាចនឹងព្រួយបារម្ភចំពោះអ្នកដែលនឹងត្រូវរងគ្រោះតែខ្ញុំមើលឃើញពីអនាគតនិងភាពរីករាយគឺរីករាយក្នុងនាមជាសាក្សីម្នាក់ចំពោះបន្លាស់បដូរអំណាចដ៏សម្បើមនិងការផ្ទេរទ្រព្យសម្បត្តិក្នុងប្រវត្តិសាស្ត្រពិភពលោកនេះគឺជាការចាប់ផ្ដើមជីវិតថ្មីប្រសិនបើការផ្លាស់ប្ដូរគ្រប់គ្រងបានត្រឹមត្រូវនោះច្រវាក់នៃមនុស្សជាតិជាច្រើននឹងត្រូវដោះចេញហើយយើងនឹងចូលទៅក្នុងយុគថ្មីនៃភាពរុងរឿងឋិតថេរជានិច្ចប៉ុន្តែប្រសិនបើអ្វីៗមិនដំណើរការល្អទេហើយអ្នកដែលមានអំណាចក្នុងថ្ងៃនេះឈ្នះដោយប្រើអំពើហិង្សាដើម្បីរក្សាអំណាចពួកគេនោះយើងប្រហែលជាធ្លាក់ចូលក្នុងយុគខ្មៅងងឹតថ្មីសំណួរតើវាខុសគ្នាដូចម្តេចចម្លើយអ្វីៗជាច្រើននឹងធ្វើតាមទូននីតិរបស់វាដូចជាបច្ចេកវិទ្យា
นึ่งการลุดลอยระบบจันได้ชื่อมหาอำนาจพิภพโลกปัตตากาพลาปโดดอจ่าเติร์แต่เมียนตามระยะการอบรมมันเตรมแต่ตามระยะเอาไว้ได้ยื่นบ่งเรียนปนอเต้ตายก็ตามระยะวิธีได้ยื่นบ่งเรียนได้สมนุ่งตาเนี่ยเกิดท่าเอากาคือเชื่อไว้ตาเนี่ยเกิดท่าการอบรมนึ่งพลาปโดหรือจำลายเต้มันไม่ในขนมอนาคตชับช้ำดีเต้การในมุ้ยกูดเฟอร์ล้างดำใบกอมโตรตูเนตีได้เนี่ยกรุบกรองประปอนรูปไปวัดเถาะก็กู้กรุบกรองประปอนอบรมผ่องได้โดยชนะหายบานเจียกยมตลอดเตยเจียสหกรินดันเมียนกาอบรมขนมชนะมวยป้อนประบุนโรยแปดสบูนนี่หายจมูกและหัดเด็กยมสดเซสิบเพลนึกบังการเกมแห่รันวัดเถาะกราบประป้อนสลารีนสอบไทยนี้ขยมเจียโกนกัดมันเนี่ยเจียสหกรินโดยอปุกเนี่ยเมียนขยมนึกจีเนี่ยอบรมโดยอปุกเนี่ยครอกขยมได้เนี่ยประหารจะดังหายขยมจือเลือกการตัวตัวเขาเตยโดยคลุ้นไอ้ขยมจือเลือกการพลาปโดเอาไว้มุ้ยได้ยื่นเมียนสมัติเพียพลาปโดหนึ่งครุบกรวงยื่นมันเนี่ยมันเนี่ยเมียนอำนาจพลาปโดคลุ้นไอ้ហើយតាំងពីដំបូងឡើយអ្វីដែលមានអធិពលបំផុតគឺការផ្លាស់ប្ដូរដែលយើងអាចធ្វើបានតាមរយៈការអប់រំសំណួរតើអ្នកមើលឃើញអ្វីនៅអនាគតចម្លើយដើម្បីឃើញពីអនាគតអ្នកត្រូវសិក្សាពីអតីតកាលដោយពាក្យមួយឃ្លាថាអ្នកដែលមិនសិក្សាអំពីអតីតកាលត្រូវថ្កោលទោសដោយការធ្វើរឿងនោះដដាល់ដដែលនៅក្នុងអតីតកាលមានអំណាចពីរប្រភេទផ្សេងពីគ្នា1អំណាចសេដ្ឋកិច្ចអាមេរិកឆ្នាំ1929ដល់ឆ្នាំ1954ពីអតិផរណាដ៏ធំរបស់អាលម៉ង់ឆ្នាំ1918ដល់ឆ្នាំ1924សំណួរអ្វីទៅជាភាពខុសគ្នាចម្លើយនិយាយដោយសាមញ្ញបំផុតគឺជនជាតិអាមេរិកមិនបោះពុំប្រាក់ឲ្យអាលម៉ង់បោះពុំប្រាក់រូបភាពនៅទំព័រខាងលើគឺជាអ្វីដែលបានកើតឡើងនៅពេលប្រទេសអាលម៉ង់ចាប់ផ្ដើមបោះពុំក្រដាសប្រាក់រូបភាពខាងលើបង្ហាញអំពីអ្វីដែលបានកើតឡើងនៅពេលធនាគារកណ្ដាលនិងរដ្ឋាភិបាលបោះពុំក្រដាសប្រាក់ដើម្បីបង់ថ្លៃវិក័យប័ត្ររបស់ពួកគេក្នុងឆ្នាំ1918ពលរដ្ឋអាលម៉ង់អាចក្លាយជាសិទ្ធិតាមរយៈការសន្សំលុយរេសម៉ាស់របស់អាលម៉ង់ជាច្រើនលានប៉ុន្តែមិនដល់5ឆ្នាំផងសិទ្ធិអាលម៉ង់ដដែលនោះក្លាយជាអ្នកក្រសំណួរនោះជាអ្វីដែលកំពុងកើតឡើងនៅសហរដ្ឋអាមេរិកសពថ្ងៃនេះឬចម្លើយបាទពិតណាស់សំណួរនៅពេលណាចម្លើយអំឡុងសង្គ្រាមបដិវត្តន៍សម័យប្រធានាធិបតីចចវ៉ាស៊ីនតោននិងពេលដែលសមាជនៃសហរដ្ឋអាមេរិកចាប់ផ្ដើមបោះពុម្ពរូបិយប័ណ្ណដែលគេស្គាល់ថា Continental ដើម្បីសងថ្លៃសង្គ្រាមរដ្ឋាភិបាលអង់គ្លេសបានជួយបំផ្លាញរូបិយប័ណ្ណ Continental ដោយបោះពុម្ពរូបិយប័ណ្ណ Continental คล้ายคล้ายមិនយូរប៉ុន្មានរូបិយប័ណ្ណ Continental មានតម្លៃថោកជាងក្រដាសដែលគេយកទៅបោះពុម្ពទៅទៀតអំឡុងសង្គ្រាមបដិវត្តន៍កុំថោកដោយ Continental ជាពាក្យស្លោកនៃសង្គ្រាមរឿងដូចគ្នានេះបានកើតឡើងក្នុងការប្រើប្រាស់ដុល្លាររួមគ្នាប្រាក់នេះត្រូវបោះពុំដើម្បីចំណាយលើវិក័យប័ត្រទិញអាវុធដោយវិធីជាច្រើនសង្គ្រាមស៊ីវិលត្រូវចាញ់ដោយសារលុយអាក្រក់រដ្ឋាភិបាលសហរដ្ឋអាមេរិកបានបោះពុំរូបិយប័ណ្ណ Greenback ដើម្បីសងថ្លៃសង្គ្រាមស៊ីវិលប្រសិនបើរដ្ឋភាគខាងជើងចាញ់រូបិយប័ណ្ណ Greenback នឹងត្រូវធ្វើដោយរូបិយប័ណ្ណ Confederate ដោយបោះចូលធុងសំរាមសពថ្ងៃនេះបើរដ្ឋាភិបាលសហរដ្ឋអាមេរិករក្សាការបោះពុំរូបិយប័ណ្ណ Greenback នោះវាក៏មានតម្លៃមិនខុសអ្វីពីរូបិយប័ណ្ណ Confederate និង Confederate ដែរសំណួរមានរឿងអ្វីកើតឡើងបើប្រាក់ដុល្លារមានតម្លៃសូន្យចម្លើយមានន័យថាអ្នកសន្សំគឺជាអ្នកបាត់បង់ធំបំផុតហើយអ្នកដែលធ្វើការដើម្បីប្រាក់នឹងចាញ់នៅក្នុងសង្គ្រាមទ្រព្យសម្បត្តិពួកគេនឹងរលាយខ្ញុំតែងតែរំលឹកខ្លួនឯងថាពលរដ្ឋអាលម៉ង់ម្នាក់អាចក្លាយជាសិទ្ធិក្នុងឆ្នាំ1918និងរលាយអស់មកវិញក្នុងឆ្នាំ1923ដូច្នេះទៅមេរៀនទី1នៃ Rich Dad Poor Dad គឺអ្នកមានមិនធ្វើការដើម្បីប្រាក់សំណួរបើអ្នកមានមិនធ្វើការដើម្បីប្រាក់តើពួកគេធ្វើការដើម្បីអ្វីចម្លើយនោះជាអ្វីដែលមាននៅក្នុងសិភើនេះនឹងជាសិភើនឹងហ្គេមភាគច្រើនរបស់ខ្ញុំដែរមនុស្សជាច្រើនត្រូវការឱកាសលើកទី2ដើម្បីគិតឡើងវិញអំពីអ្វីដែលពួកគេធ្វើការដើម្បីនោះសំណួរតើខ្ញុំត្រូវរៀនអ្វីចម្លើយយើងនឹងចាប់ផ្ដើមរៀនពីអតីតកាលសំណួរហេតុអ្វីក៏អតីតកាលចម្លើយពីព្រោះអតីតកាលអាចឲ្យយើងឃើញអនាគតផ្ដើមពីអតីតកាលអ្នកនឹងរៀនពីរបៀបដែលអ្នកមាននឹងមានអំណាចលួចលើសរបស់យើងក្នុងចម្ពោះបន្ទាប់អ្នកនឹងរៀនពីរបៀបដែលអ្នកមាននិងអ្នកមានអំណាចបានបំបែកយើងតាមរយៈការលួចប្រាក់ប្រសិនបើអ្នកយល់អំពីរបៀបលួចប្រាក់អ្នកនឹងមានឱកាសកាន់តែប្រសើរដើម្បីជ្រើសរើសជម្រើសដ៏ឆ្លាតវៃនាពេលបច្ចុប្បន្នដើម្បីអនាគតដ៏រុងរឿងនិងមានសុវត្ថិភាពរឿងលុយកាក់សំណួរតើមនុស្សគ្រប់រូបនឹងមានអនាគតរុងរឿងនិងសុវត្ថិភាពដែរឬទេចម្លើយទេសំណួរហេតុអ្វីចម្លើយព្រោះមនុស្សជាច្រើនកំពុងនៅក្នុងអតីតកាលប្រសិនបើគេនៅតែជាប់គាំងក្នុងអតីតកាលគេនឹងមិនយល់អំពីមេរៀនទី1របស់ឪពុកអ្នកមានបានឡើយគឺអ្នកមានមិនធ្វើការដើម្បីប្រាក់សពថ្ងៃនេះមនុស្សជាច្រើនមមាញឹកនឹងការងារដើម្បីប្រាក់ប្រឹងប្រែងធ្វើការដើម្បីបង់ថ្លៃវិក័យប័ត្រនិងសន្សំដើម្បីអនាគតគេនឹងមិនយល់អំពីមេរៀនទី1ឡើយលុះត្រាណាតែពួកគេមានឆន្ទៈចំណាយពេលឆ្វេងយល់អំពីអតីតកាលសិនឱកាសលើកទី2នឹងកាន់តែប្រសើរឡើងចំពោះអ្នកដែលជាប់គាំងនៅក្នុងអតីតកាល
ดยเปียมุขเคลื่อนในเยธานิยมมาในการมันดังขอดเต๋อคือการทวีเรื่องดอกด้ายดอกด้ายดอยรมปึงลัตพอลเซนคณีในเปิลในเยปีเรื่องลอยกะมนุษย์จิตรานคือเชื่อมนุษย์กูดดอยซาแต่ยังเตยจับดาวเปียเตยตะกาดำใบเมลเคยอย่างนากดตอนเนี่ยเตรียมครุนเวลเตอร์รกอาเตยตะกาให้หรือเนยประสนบันเนชลายธาบาทสมอันบันโตติดจ่อสมหนูเชื่อสมหนูจงกรอยประสนบันลอยเตอร์รัชนาลังดำใบทวีอ้อยมนุษย์กรอตาลอยทวีอ้อยโนนาเมียนจำลอยเนี่ยเมียนได้มันทวีกาดำใบประเนี่ยเมียนได้เหมือนกรุบกรองเกมลอยสมนูเกมนี้ตะเกเลยระยะเปลยูปนาหายจำลอยเกมลอยบ้านบรรทอยูนาหมอกหายจับตั้งปีมนุษย์บ้านดาวเนลเลพันเดย์มนุษย์ตายแต่จังทัวร์ไอเนี่ยดตีคล้ายจิตเตสกอคลุนหรือจังบ้านเอาไว้ได้เนี่ยดตีเมียนเวียนเหมือนเมียนจีเกมทำไมตีเนี่ยเมียนเล่นเกมนี้ตั้งปียูเย็นนาหมอกหายประสนบ้านนี้จีเวนเนี่ยดำไปเรียนเล่นเกมลอยได้เชื่อระบายเนี่ยเมียนเล่นนี่เป็นเจ้าก้าเลิกตีปีระบ้านเนี่ยหาย